ជាទីគោរពរាប់អាននាទីខ្មែរក្រោកឡើងបានវិលមកជួបបងប្អូនតាមកម្មវិធីដូចធម្មតាកាលពីថ្ងៃសៅរ៍កន្លងមកដោយបានឃើញនិងបានឮពីវត្តមាននៃគ្រួសារលោកមនិតកែមលីដែលបានឆ្លងផុតពីមហាគ្រោះថ្នាក់នៃការតាមប្រម៉ាញ់របស់មេខ្លងក្នុងប្រមបដីរិឆាននៅភ្នំពេញមកខ្ញុំក៏បានចាប់ផ្ដើមថ្លែងនៅសេចក្តីជួយត្រេកអរចំពោះគ្រួសារដ៏កំសត់របស់លោកបណ្ឌិតកែមលីនៅក្នុងនេតិរបស់ខ្ញុំនៅក្នុងវិទ្យុខ្មែរពិភពលោកដែលខ្ញុំលើកយកកម្រងទស្សនៈសង្គមនិងនយោបាយរបស់លោកបណ្ឌិតកែមលីមកជម្រាបបានខ្លះខ្លះហើយតែមកដល់ពេលនេះខ្ញុំបានឃើញនិងបានដឹងនៅការពិតពីល្បិចនៃពួកកណ្ដាប់អំណាចនៅភ្នំពេញតាមរយៈពាក្យសម្ដីរបស់អ្នកស្រីប៊ូរចនាបានបង្ហើបប្រាប់អ្នកយកព័ត៌មាននិងតំណាងរាស្ត្រអូស្ត្រាលីដើមកំណើតខ្មែរគឺលោកហុងលឹមនិងលោកប្រធានសមាគមខ្មែរនៅអូស្ត្រាលីថានៅមុនពេលឃាតករធ្វើឃាតស្វាមីរបស់អ្នកស្រីលោកមនិតកែមលីបាននិយាយប្រាប់អ្នកស្រីថាមានអ្នកគម្រាមកំហែងចង់ចាប់ខ្លួនស្វាមីរបស់អ្នកស្រីហើយនៅមុនពេលមានករណីធ្វើឃាតស្វាមីរបស់អ្នកស្រីគឺមានមន្ត្រីនគរបាលជិះម៉ូតូទៅឆ្វែលផ្ទះរបស់គាត់ជាច្រើនលើករហូតដល់មានព្រឹត្តិការណ៍បាញ់សម្លាប់ស្វាមីរបស់អ្នកស្រីគឺលោកមនិតកែមលីនៅថ្ងៃទី10ខែកក្កដាឆ្នាំ2016តមកទៀតអ្នកស្រីប៊ូរចនាបានរៀបរាប់ពីពេលដែលអ្នកស្រីនិងកូនកូនបានពួនលាក់ខ្លួននៅទីក្រុងបាងកកនៅប្រទេសថៃជិត2ឆ្នាំដើម្បីសុវត្ថិភាពនោះថាអញ្ញាធម៌ខ្មែរនិងតុលាការបានបំផ្លើសព័ត៌មានដែលថាបានកោះហៅអ្នកស្រីទៅមើលខ្សែវីដេអូឃ្លីបនៅក្នុងស្តាម៉ាតកាល់តិចស្តាប៊ូគូជាទីកន្លែងដែលឃាតករបាញ់លោកមនិតកែមលីនោះថាមិនមែនជាការពិតនោះទេពិសេសអ្នកស្រីប៊ូរចនាបានបញ្ជាក់ទៀតថាអ្នកស្រីមិនបានពឹងពាក់មេធាវីហើយក៏មិនដែលត្រូវបានតុលាការកោះហៅសួរនាំអ្វីជុំវិញសំណុំរឿងឃាតកម្មរបស់លោកមនិតកែមលីនៅមុនពេលគាត់ចាកចេញពីប្រទេសកម្ពុជាដែរមកយើងបានឃើញនិងបានឮសម្ដីរបស់អ្នកស្រីប៊ូរចនាបានលាតត្រដាងតាមព្រឹត្តិការណ៍ពិតខាងលើយើងអាចវិនិច្ឆ័យនិងបានឃើញនៅការពិតខាងលើថាតើរដ្ឋការនៃរបបឌីរិឆានចាប់បុគ្គលឈ្មោះអឺតអាងហៅជួបសម្លាប់ថាជាកាប់ជាការចាប់ត្រូវមនុស្សឃាតករដែរឬទេជាការពិតការចាប់ឈ្មោះអឺតអាងនេះក៏មិនខុសអ្វីពីការចាប់បូនសំណាងនិងសុកសំអឿនក្នុងរឿងរោគចាប់ឃាតករដែលសម្លាប់លោកជាវិជាជាតំណាងសហជីពកម្មករនោះដែរគឺអ្នកទាំងអស់នេះគឺសុទ្ធតែជាឃាតករសុបនិមិត្តបោកបន្លំមតិមហាជនតែប៉ុណ្ណោះដោយសម្ដីអ្នកស្រីប៊ូរចនាថាជីវភាពរស់នៅរបស់លោកបណ្ឌិតមិនលំបាកលំបិនឬខ្វះខាតរហូតដល់ខ្វះប្រាក់3000ដុល្លារហើយទៅខ្ចីពីជួបសម្លាប់នោះទេព្រោះអ្នកស្រីបានបញ្ជាក់ថាគ្រួសារខ្ញុំមិនបានខ្ចីទេហើយក៏មិនមានរឿងនឹងកើតឡើងដែរព្រោះអីគ្រួសារខ្ញុំគាត់រកលុយបានក្នុងមួយអាទិត្យពី5000ទៅ6000ដុល្លារគាត់ធ្វើការស្រាវជ្រាវ research ហើយលោកបណ្ឌិតកែមលីមិនដែលស្គាល់ឈ្មោះអួតហាងនេះដែរករណីមួយទៀតក្រោយពីការស៊ើបអង្កេតពីជីវប្រវត្តិអួតហាងនៅស្រុកនគរភៀស2ឃុំនគរភៀសស្រុកអង្គជុំខេត្តសៀមរាបឃើញថាអួតហាងនេះជាមនុស្សចូលចិត្តលេងល្បែងនិងមាននឹងបានយកម៉ូតូកញ្ចាស់របស់ប្រពន្ធយកទៅលក់ទៀតបើអួតហាងនេះក្ររហេមរហាមបែបនេះទៅហើយធ្វើម៉េចនឹងមានលុយណា3000ទៅឲ្យលោកមនិតកែមលីខ្ចីនោះគឺជារឿងមិនសមហេតុសមផលគឺជារឿងកុហកទាំងស្រុងនេះជារឿងមួយហើយ
Rương mùi tiết đại sầm khăn bằng phót cư nâu trọng tù là ca cắt đầy rương khiết tạc cam lục mà đất kèm lấy nít. Tiết sáu có khơi tha mần khó, bì khiết tạc cam, nấy sạc cam mà chôn sừng cúm, nâng sạc cam mà chôn dù bà chiêng mà rôi nạp xê tiết đá. Trở bàn kì thuê khiết chắp bì chân nằm bọn bùm buôn rôi cao sập bấy một tuôn bạch cho bọn nít. Đói khiết tạc có bất. Mình đại trâu ban nôm khuôn mà cắt tu. Nó lại tì. Xùm nôm rương, càng chiêng mà rôi cả này nếch miên xùm nôm rương ná. Đại chuôn rôn cổ tù tù ban dựt tù thổ lời. Mà đó thầy nì, tư dương bản đăng kì tâm nàng. Riêng Australia đang cùng nàng khám ai cử lộ hồng lấm. À áng thà, xàm á cung khám ai nô Australia nâng tì phía xa chìm mùi này chạm bác bằng thầm tiết đầm bấy đạp phía. Bất đăng tư tà là ca prùm một tuần ổn ra chết bất đăng rộ bọc. Để rì chàng hôn xa tì cà rần này khét thật cắm. Lư nẹ vì phía xung cung nâng mì dù bái át xùm chai mất lúc bình đất cảm lấy nì. Nì chì chì rõ tè mùi cuốt. Đại bóng phá ôn, bà chìa bà rạc khám ai, ai chì nhìn xung khâm nông ca rộp giúp tịch thố chùn. Phụ lúc nè xa nà hà chìa khám ai dương bàn đuôi mầm nòng. Nông niêm dương chìa khám ai nè xa nà hà chìa nhật tập phùm. Dương xôm thả lai em nọ cun, bà chìa chì rưu chì bộ bóng phá ôn ruộm chìm. Đại bàn chùi chì rùm chì rèn nông ca nài nóm. Nâng ca ca pìa kru xa rà bó lúc bà đất kèm lấy ai bàn chlòm phát pì. Tức đây cầm nào rút mấy chiều cao nô bà tì thái. Hồi bàn rút phát pi rô bọp bây xa dê rì chàn hồn xa để tam pram anh. Nâng tam cầm chắc nô phát pui. Bần đất kèm lấy ní cư chìa mà ha kạ rà nà tì cuốn mùi. Đã mân ai hồn phách bàn lời. Mùi tiết dư chìa khám ai xa nà chìa có xôn thay em nọ quân. Chìm bố lúc tầm nàng. Riêng Australia miền nam cầm nạc khám ai cử lộ khổng lâm. Nâng xa mạc cung khám ai nơi bật tì Australia. Để bàn anh chương tự tù xoa cung cử xa. Đó cầm sát rồi bỏ một đất kèm lấy. Ở miền phiếp cọ cà đào nì. Nâng ruột nâu đào chìa. Tì ca phía bát nê rồi bỏ đi rì xa nì. Cư chìa mà ha kạ rà nà tì cun. Mần á chứ đâu có vầy mà priếp và đôi bàn đào. Tân tâm nâng ca chui tùm lúc mầm rộng, đo mà hà bà sao nì hai, khuôn khá nhóm, chìa nẹ kèm lây nì dùm mà nẹ đái khá nhóm xôm, thua xâm nông bò mùi là chạm bạch, cứ xôm mọi bóng phôn mê ta, chui ca bìa, xanh tì sốc, rồi bọc cru xa lúc bà đất kèm lây nì oi bán, rứt tài miên xô vắt tập hiếp thàn tiệp phòng, bố mà nụ khôi, đài miên chả rất chìa bàn, Dương mình ai đừng chặt kì. Để chọn tam chìa bát dương đoàn cầm rạch nà. Nụ học kì. Đôi chân này. Cua ta rộp chặt tầm bánh. Cầm ơi nụ chân hai. Đại chụp chặt mạch nè dương. Để dương ai tục chặt bán. Nhưng mình bạch phá giải. Về chân hai lời. Phúc nhầm dù là thà. Bóng phôn ai ca kìa. Cua xa đọc cầm sạch nè. Ôi ruôi chì cần đập đầy nè. Rồi bọc đi rì chan nè. Hội ban đòi chúc chi mình thả lời. Thì chôm chiếc thao xa viết chúc mai thì phục lục riêng riêng chút bóng phố sạp Phi rốt Minnesota, Sahara Tâm Rịch. Đào phân năng bài chi bóng phố chôm xô một tư chút đó bóng phố gồm chuyên khám ai. Nếu lê xa con là lục đi. Phi xe bóng phố khám ai đại rô hà nè trọng cùng nghiệp. Này rô bọp đê rì chàng hôn sàn, rư rô bọp gần chắc chân dươn nơi cầm bạc chìa sát tầng ấy nì. Hỏi bàn rùi cho đó, bì nâm chìa rôn nơi cầm nâng mà hà sao cầm nếp tầng cầm. Này cháu đê rì chàng hôn sàn nơi bàn, rò hát phòng phốt tờ hòn. Đói xe kê đây cử rôp rộp án nâng sở lãnh nó smọc, xôm ơ khôn nâng xôm xùm riêng riêng. แค่กันเนี่ยได้หนึ่งหมดแล้วนี้โดนเยอะมันไปหุ่นใส่แต่บางคนทำไมจีจานนิยมเฮาท่าเจ้าเฟย์โต้รวมถึงท่าหนึ่งตัวจูรวมประชุมมหาสันติบาลองค์การสหประชาชาติในบริเวณนิวยอร์กไว้บาซาร์อเมริกาหนึ่งดักตันกรรมเศรษฐกิจคือบังก็ทรัพย์สมบัติหนึ่งตันกรรมการทูต
mình chèn rất cả cá ở tua mê đã làm con phương tình để bà xâm lắp là thích phải chơi được đáy nào cảm phải chìa rừng đi cứ rừng cho tôi chân đây à mê đi xa rách âm rích nên kết phương tiên cho mùi ông ca giá và kia chia thả nâng bình hàm mê đang nằm ná là ông ca giá và kia chia ân chương ở chỗ rũm của chúng với bà giữa phía còn ghê nên ăn mắt bạp hai lúc và thiết nè thì bà đây Donald Trump có nên cho hạt thề khá lưu chứ bắp và chăng nên bà tên nào mũi cả đời hãy lâu bà nhà về nâu trọng thả ta ông ca giá và kia chia chỉ dù trốn từ tù sơ là tập hóa như ca bỏ sáu ngay mà phải tìm bốn cả đá đi đá đi tì nè nằm phía ra bà dương bằng cá à bà dương sốc ấy sán và tất cao tất cả nạ cho là dùng hôn dù bái là thả là cũng ăn ra chia kê nâng mình từ tù sơ là thả bị báo và hôn sai nâng bằng cá ai là tập hóa như ca bỏ sáu nì là bà dương bằng cá bàn à tất cả chẳng rối mà phải prăng không sự phía nụ ตกไอซานและเมียนเจ้าเมียนห้างในรัฐแคลิฟอร์เนียบางประกายจังสำเร็จยอตตัดทาหุ่นใส่บางประตูการเชิงจูรุ่มประจุมหาสนิบานิเฮยดูชนะนี่บางสิ่งเลยท้าที่ประตูสกอร์ทาริบาลกัมพูชีบัตหายตกไอซานท่าเมียนโดยปุ่นเนวิเพียดเดลริกวันอาอังโนเต้ปุ่นนี่เวลุกอิงข้างลูกพอลแชมเบอร์สในวิพีนโยบายหนึ่งเจตีปรักษาทางกิจการรายละเอียดในสกาวิทยาลัยนเรศวรในประเทศไทยบานีเยตรับกระสายพร้อมปิงปอทาลูกชื่อทางที่บ่มพอดสหกุมอันรายละเอียดก่อนหนึ่งตัวสกอร์รัฐบาลไม่ว่าควางกวันตายลูกตาดมนาคาสไลโยกาตัวสกอร์นี่หนึ่งยืดยูเชียงการรุมปึงจังบ้านระบบขณะปะซีพีพีดาวยูนเมืองการเพราะสหกุมอันตรายเชียดเกเลงเงินจุ่มเนื้อตาหุ่นแสนรัฐนาจังปึงรึงปึงริกระทิประเจตุไปในกัมพูชีได้ไหลโลกก็เกิดโดยก่อนเย็นหลายดาถาประเทศสหรัฐอเมริกหนึ่งสหพิวรบก็นึงได้จุ่มนุ่ยจุ่มปอรัฐาบิบาลหุ่นแสนตรงนี้เพราะหุ่นแสนบางประชาบหนึ่งตัวหลักกาดำเนินบังการนรทิพไรกาไอกระปะมุลาในวิเพี้ยเพี้ยจานโยธาสหกุมอันตรายเชียเกนึงมันรับโรคกัมพูชีที่ประเทศสหเพียกีเร่เพราะกาบชนาจงไกรปุ่มเตาเกตุโตสควาเจตูเตาถาบานชอบเป็นจังแล้วฉันเตะระบบประชาชนก็เป็นตาอามาเชียภัยสีผ่านและคราฮาวถ้าอภัยสีพ้อมแนะนำเปี้ยกรมประชาคณะรัฐมนตรีอายองบานอาอังทักกัมพูชีเยี่ยสมาชิกปิงสิทธิ์ระหว่างการสหประชาชาติโดยใช้พระเมียนตัวในปีสำคัญขององค์การพิภพโลกเหมือนนี้ลองทนายนี่กี่คืนถ้าตัวเชียร์สหรัฐอเมริกส่วนไอ้นั้นก็เราเตรียมบรรจุในการตู้ระหว่างล้วนเอามาบ่มปิงเป็นสกัดกัมในกัมพูชีลำไยระซาจำน้องอันตรายเสียดอลอ้อประซาจมูกเนี่ยเวก็อาอามพองได้ค่ะดิฉันหายสมได้หุ่นขวางก็หนึ่งเตอองการสหประชาชาติของคณะจีเนชแนลน้องคณะจีนยุโรปมันไตรพลูกาน้องคณะจีนตำแหน่งในสมาชิกองการสหประชาชาติไม่รู้และช่วยคุ้มริบมือเร่งสหปฏิบัติการจมูกองการนี้อย่างสกรรมที่จริงเนี่ยดานิเย่พุ้ยปีนี่คือปุ่มบ้านนิเย่จำนวนของการสหประชาชาติน้อยปุ่มดานำเคลียทุลอัธยิบายแบบหนึ่งคือกระต่ายดำไปเวประหาหรือการประชาธิปไตยและยังจำเมื่อท่าตาสหกุมอันตรายชีตรวมจังการสหประชาชาติหนึ่งนอกจากบรรทอนในระบายโยกจัดปุ่มประกาศอย่างไรในเลือดปีพวกโลกอย่างนี้ต่อติดหรืออย่างไรการดำมนุษย์ละอ่อนน้องเนื้อโนเซียมสแกนดิฮายได้ชีกรุษณะสำหรับละทิประเทศไตโนเยื่อสุนเกินถ่าเยื่อต้องออกเหนียหนึ่งบรรเจงชมเลยอัลโปเตเนียเนียในเยื่อกำปองรัวเหนาเกียรติปวรัตดอลออร์บอกเก๋และน้องเคยกำปองชมเลยเตรียมเกียรติยุทธทว่าดอลกนาปะสังกรจิตหนึ่งดอลมันไตรดังน้ำในกนาปะนี่เกียรติเสกจิโลกรรมสุขา
ดาวอาจังไรขวางเวียนเป็นชี้เอาจับดาบกุ๊กจังบ่มเปี้ยนรัฐมนุนลูกตาเยิงหนึ่งมันต่อบรรดาไอ้อาเมฆเชิดตะกอรุ่มนี่เดือดเพื่อเพียงเชิดโกต่อตัวทีดาวกุมเงียนกับนั่นเสียโตดาวเปิลนาทีดยังน่ากระดอยประเทศชิตรายทั้งที่พวกโลกรวมแต่องค์การสหประชาชาติพร้อมที่บังริกวันกับบอชนาวนี่รู้ใจกันให้เพราะถ้า คณะปะเจ้าซีพีพีบางประมูลโยอาสนะแจ้งมร้อยมาไปพรำตรงสุพีดาวเมียนคณะกรรมาธิการช่วยพลันสลักชนาวเท่ากัดตะโกจูบอจำช่วยสมรู้การอย่างนี้กูจูบอวันอาอังกับอีกไงพุทธมันก็ไม่นิทาตัวเจียเมียนยุทธเนกาปิดเมาคณะปะประชังเอาเนี่ยบอชนาวเทวีกาเนี่ย เนี่ยไอ้กระด้างก็เราเมียนตัวเชียร์ปวดดันเนี่ยสุดบอชนาวด์บอลตกไปสบายเปียร้อยเจ็งตกบอชนาวด์เฮ้ยคณะปะซีพีพีจะยืนเหมือนกันก็บานตัวชนาวด์คอนโทรลบอลตกบุญเลียนประมัยแสนสนักดีชนาวด์น้องฮัตต้องอ้อประมวยเลียนประบุญแสนสนักสมเจ้าทายยงตามตัวเลขจะบอกกูจูบ่อ ในกัมพูชีประเทศปวรอดเงินสิบบาทชาวคือประเทศปวรอดดำเนินอายุกับตั้งปีดับประบายชาวรังเต๋อเงินต่างอ้อประบุญเลี้ยนประบายแสนประบายเมินปีปอนประบายร้อยใส่ทับตรงนี้เนี่ยน้องเป็นจีเรียนเนี่ยโจชมอบบาทชาวจมวยหนึ่งโกจูบอเนื้อเลี้ยนประบายเลี้ยนใบแสนประบายเมินปีร้อยดับประบายเนี่ย เราโน้โกจูบอ้างผ่าเมียนเนี่ยมาบอชนาวด์เราไงตีมาไฟประมวลกาตระพีปันดับประมัยต่างอ้อประมวยเลี้ยนประมวลแสนพรำเมินประมวยป้อนประมวลร้อยเนี่ยมาหนึ่งแปดสิบใบเปียร้อยก็เป็นตายโยงตามเตรียมตามสังเกตเมื่อกาบอชนาวด์กีท้าเมียนเนี่ยบอชนาวด์เมนเทนแต่บุญเลี้ยนประมวลแสนพรำเมินประมวยป้อนประมวลร้อยเนี่ยแต่เป็นเอาเพราะ เมียนเนี่ยเม้นต์ตัวบอชนาวด์ปีเลียนเนี่ยเซนติสได้กูจูบอบันลุยยกชั่วตัวนี้เป็นโจ้น้องเฮ็ดบอชนาวด์ดูดิฉันเนี่ยจำนวนเนี่ยตัวบอชนาวด์เลียนไปห้าสิบประมูลเพียร้อยแต่เป็นน้องเหมือนเมนไปสบายเพียร้อยโดยดาวกูจูบอบันอาอามุไรหายขนมจำนวนนี่กูจูบอก็ห่อเทียธา เมียนบุญเลียนประบายแสนประบายเมินประบุญป้อนมร้อยดับใบเนี้ยกำโตรขณะปะซีพีพีแต่ตัวเลขเป็นประกาศคือเมียนตายปีเลียนประบายแสนประบายเมินประบุญป้อนมร้อยดับใบสมัยหรือมาเพย์ประบุญเพียร้อยในประเทศตัวรัฐดำเนินสืบบัชนาวต์นะได้บันบัชนาวต์กำโตรขณะปะยุนมังการเอามาบันต้อบันพลังกัมพูชีนู่นทำเสียสิกบุญหกจันรุยยวนกับแดงเสียจังไรนี้ มันคอมยกเจ็ดอักขวางได้ลุ้ชมวงเนี่ยบอชนาวด์ได้มันบานตัวบอชนาวด์เราต่อปีเรียนชมวงดำไม่บ่มป้องจำนวนเนี่ยตัวบอชนาวด์เอาแล้วเราไปสบายเทโรยทวายบ่าตัววิบานเรียงเนี่ยกันโตรขณะปะสังกูชีดได้เจี๊ยปะประชังได้ไอประกวดประเจนในขณะปะซีพีพีได้ยืนมองการบ้านมันเอาไปจูรุ่งกับบอชนาวด์ เรื่องเบาเป็นชาวเกนี้ปูอาคอมมินิเวียปูกายฟังหน้าว่าอารมณ์ในเนียงเป็นสตาร์ทจิตกรุบกรับอ่านเราทำบาลไม่ระบาดควางเราบังการล้างบ่ามันจ้องคายเซฮานิเตก็เราดังคายกันง่าเพราะหุ่นแฟนเวียบันทีบันตันเรียกจำพลุตโจรวมมหาสนิบาลองการสหประชาชาติในกรุงนิวยอร์กในไงที่มาไพบุญกันง่า มหาสันนิบาตประจำชามนี้เป็นจับตามปีสกายที่ดับพรมใบกันเนี้ยให้กับโอเวนไลท์หรือโฮดอกไงที่ตั้มตัวลาปีปันดับพรมใบเติบเบ็ดสมัยประจุมเรื่องนี้เราคายตัวลาปีสกายที่ดับพรมใบดับพรมบุญตัวลาอควางก่อนนั่นจะจูรุ่มสันนิษฐานกัมพูอาจีรบเฮาอาเซมนาอาจีกรองบริซาลประเทศบาร์เซ ตะบงลายเมียนดำนังคาเมียนคณะปะใบดันเมียนอาสนะเราน้องสุเพียรคือคณะปะซีพีพีแต่ยุนมังการบานมร้อยดับบุญเก่าไอ้ซุ้งซินไปบานประมุ่ยหนึ่งคณะปะสมปันดำเนรลัทธิปเจตไตรพระอาสนะบานปรำ
Tại khai mau, cô chủ bỏ có bàn bình trẻ cho bác hai thà. CBT bàn cổ ấy tặng ô, cứ mà nói một phê trăm cổ ấy. Bên ní, có miết đầm nâng mọc tiết thà. À khoang, nâng dô chất, phụ mê mê gần hạ tạm tường phế. Đào, nâng chuốc cho chung bị phía xa cho mùi mê đặc năng gần hạ bạc tương đọc phẩm buôn. Đầm ấy, phụ nẹ, miên xa mặt tập hiếp rồi bỏ gần hạ bạc tương ní. Miên ô ca, bàn bình chênh dô bỏ. Nâng án ưu vật cô ca, rồi bỏ gần hạ bạc. CPP đòi nâng từ tua dục nạc đất ngâm, cái nạc bạc tôi cho anh đi. Từ phơi chế tì bật xá, nâng ta thả lời khá thị cá tam cửa xuống, mình tí xem xề. Và nế vật thị trị cá tinh tức chật rư bật mọt của bạc A bạc thông mục tầng lục, cũng hỏi chăm rít quán cá đất ngâm ở bảo vệ. อารมณ์นี้มันเนี่ยสับเจตีกรุบกรอบอ่างเปรเวลีกันลองพอดเตอร์เลื่อนทางนะชั้นจอชั้นปีปันดับประบายเอลนี้ก็โจดอกันดาลในคายตีประบายตีต่อหายมันประมาณคายตีกันดักชั้นจ่าโจชั้นทำไมปีปันดับประบุนเอาไว้ได้เรียนเกตีท่า กกเสนาบ่ได้ได้ชานจังไรหุ่นขวางเวียนหนึ่งรับไตเฮาในชั้นนี่ชั้นนุกก็หนึ่งแกรนติจิกาตัวทีเป็นนอกกรมดังเจเวนหนึ่งรับเมนูมันเมนมาหลับไงนั่นก็เคยเวียนเอาตะกี้ยิงเฮ้ยโตกระไรตายกระไรตายนั่งว่าในยี่ปีเรื่องสลับเรื่องรัวกาปิไทยมุนนี้ก็บานดำนั่งหลับท้ามนุษย์ดัดเกลือเนี่ยจมูกหนึ่งช้อมปีสมัยสังคมเนี่ยบันเดย์สลับนับไปปลุกประลึม รูเปตราท้ากวาดแกงใบโดงบาแกงใบโดงสลับบาดมนุษย์ดำเนียนอายุชราหายโจเลยพรำปีนำมกตาหายเรามันอยู่เตี้ยเตี้ยบาแต่ก็มีเนี่ยพระอายุ80เก่าสบายแต่เราถึงปังมีเงินไปหาตาเมาเปียไว้บาดมันต้นดาวเปสลับเฟื่องไม่ก็ไว้มันสลับถ้าเป็นตาย บัดได้สนใจเชี่ยนนักน้องคู่กับบ่าวเพื่อเอาสลับไว้จมเฮียงครวนแต่ยาต่อสโตรกนู้นตอนนี้ยังไม่ได้ซึ่งโยธาเวียเจริญยับจิตีบังพดสู้ได้สลับเต้าหล่อจิตเฮียงว่าแต่บัดสโตรกให้ละมมเราด่าบ้านเราหนีเย็บบ้านก็เราปรำบ้านแต่บัดสโตรกอย่างคลั่ง แต่นามอกนาเราอังกุยแต่ก็ไอเมียนกวางนู้จับตุกตาที่เรื่องยับมาที่เรื่องยับตัวตะเมนเตนไอ้ตัวไอ้บางทีจ้าจ้าการแต่แกงในโดหรือตักสไตคู่เปิลปึกปึกมุนเราปีดำเนยเชื่อมโดยจิตสลับเลิกโยกเรื่องนี้มาชิมเรียบมาดอหายคือถ้าอายุกันที่ชราเรื่องก็ชราจะเมียนปัญหาเรื่องเนี้ยกันดาวยุบ หายกล้ามอบัดเจอบัดใดบรรยากาศโยธากันแต่จะเราฝึกโมดมันอ้อสมัติเพียบชาเพื่อเยื้อชื่อบัดใดบัดเจอเนื้อคลาดารุมคานังกาพเนี่ยปีหนึ่งเลยตัวชื่อโนนี้ก็เหมือนพร้อมตัวตัวเต็มตึกเต็มยุบบัดจังจำนวนนี้ให้คือเจี๊ยสามุไตในการสลับเป็นพฤกษ์ระบบจ่าจานุบาท้าเวียอย่างน่ะมาการเข้า ปีเด็กตัวบาดเจ็บจานดองตัวยุบมันเหม็นบางสิ่งใดท้าเปล่าตึกโมดหรือว่าเยื่อนั่งว่าออกสมัครเพียรหนุ่มเต้คือแบกดองเยื่อเต้ดำเนียนสมัครเพียรทอมท้อยขนมกาบบูมชิมปีท้ายการกล้ามในเรียงกายโยกมาออกมันโจลขนมมันตกทางดั้มในแบกดองมันเยื่อนเราเปิลมันเด็กก็ตายแต่อังกุยหรือดาล บางเราไปทางไหนน้องเอริยาบอกตรงนี้เพื่อเอาชิมโฮจ่อเตาไปทางกล้ามในเรียงกายบางเงี้ยไอ้เนี้ยในเมียนแบดโดมันปลอกระดิแบดโดมันเซอร์เมียนกำลังของกาบูมชิมลางหมอกแบดโดงดิในซาตายกำลังสรุปในแผ่นได้แต่ยังเอาแต่กราวดิตีฟอสนั้นเพื่อไปทางกล้ามในครูนเยอะคือกราวแบดโดงรวมแต่เจอหนึ่งพร้อม ระวังนูจ่าจ่าเสียกร้านจานแต่ห้ามในซ้าเมียนสารเทียตึกนุ่งวิจารณ์บ่าแล้วเปรย์ยุบเปรย์ยังเด็ก
เรียกตัวหนึ่งกันเตลหรือเกรสัมปีตระเลือไปแข่งเชิงก็ทอยจบโดยใช้เทียตึกดำเนินชราหนึ่งเราไปแข่งเชิงก็หนุ่มโฮตระลับมาเลยเองการมาตึกนักนองเรียนกายเด็กการปริมาณแล้วเพื่อเอากรูเลียนหรือวักกังระบายเยอะทุกการทั้งมวลข้อปีธรรมดาลองกายจมรังเทียตึกเจงปีเชี่ยมเพื่อเอาเท้าปัสสาวะ ได้ยืนเอาเพี้ยปีดมเนยดมเนยบัดเชิงโต้ดมเตยจุกแต่ใช่การไปยืนได้เรียนนั่นหนึ่งเกรย์บางใบบุญเมาส์ยืนแต่จำใบเขาจะเพี้ยถ้าเราบัดเชิงโต้มาดองเตาแต่ปริมาณตึกทรงเชี่ยมมันเป็นออกมาแล้วหรือก็ส่วนซ้ำเนี่ยมันเป็นมาดองเป็นมาดองแล้วบังคับเอายืนเตาเกล้าบัดเชิงมาดองเตี้ยใบบุญเมาส์ปลายเมา จะให้เราไปบางทีการนี่เธออาจแข็งแบดดูหรือใส่ใส่เชียนของครูบาลบ้านบาจำรายคือกล้าจะยืมบัตรเชียนตัวปีใบดอหายปริมาณตึกในกล่องเชียนสระจ่อที่อัตเตปารมาบาเราเรื่องนี้อาการตะเจี๊ยดก็นั่งสลบโยสมนามน้องเชียนตามระยะการดอดังหามระวังยืนให้มันแทนเลยนี่ เปลี่ยนได้เรียงกายตัวยืงนั่นจะกรรมมาพิสติดด้วยดิฉันแบดดงก่อนโลดน้อยจงวะหลงเวอร์หลงเวอร์ยืดยืดเพื่อเอาเชียงกันแต่ขับเบียร์มันฟ้าเกิดขับดิฉันเนี่ยโคมันบานซัวว่าที่แรกนำเอาเยสแต่แบดดงหรือได้สไตล์เชียงนกของกูขบาลเราไปปรึกหม่อมพรำหม่อมหวยจริงยอดว่ายังเงียนหม่อมนั่งจังจะดอง ดิฉันรูปเป็ดยิปรักษาประกาศที่มุ้ยกับวัดเชิงโต้เตยยุบมันเม้นมาปีเฝ้าตึกโนเยื้องเวียดซาวสมัติเพียรหนุ่มเต๋อหลายก็มันเม้นมาปีแบดดงเยื้องซาวคู่หาดหนุ่มได้จะไม่ตีปีเราจะบักเราจะจุ่มเรียบลงในเนี้ยเกี่ยวกับใจจ้าจ้าค่ะมันจะโจลดมเนยเราจะตัวเตียนตึกคุณอุ่น มาตึกเราเนาะอุ่นๆมวยก็ปีก็สั้นเราตัววัดเชิงหายแต่เราตายตัวกันตึกเราอุ่นๆมาเราเตี้ยบ่าหรือก็ตึกธรรมดาบ่ามันก็ตัวเตี้ยตึกก็สมกรมคลาดกับวัดเชิงเราไปยุบมีจะเรื่องหลุมคางเน้นแต่มันจะไปได้ยังไงโยชราไหนเด็กมันจะมาชราในนานาได้เด็กเต่ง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 อย่างนั้นเป็นระดับโยชราดองบ่า คือการมินโปรมตัวเตียนตึกนี้ไอ้ให้แต่เธอเอาเนียนตรวจละจมพวกรุ่นโลกในเนียนบ่าเรื่องที่ใบคือต้องจมเรียบลงเนี่ยจ้าจ้าตาลองเปรูธรรมดากูตาเรียนเป็นเจนกำลังบัดหัดเจียประจำพ้องเรียนกายระบอโลกในเนียนมันเป็นเจียเครื่องจักรยนต์เท่ว่าเครื่องมาซีนเครื่องยนต์บ่าพายโยย ไอ้หนึ่งอริยเรื่องเฮาบานแต่เรียนการมือยืนพลุยตัวเองมาเยื้องวัดหัดเงยเงยเรียกกันหนุ่มกันตายไข่ไร้เมืองหมัดหรือเปล่าอารมณ์เนียงมีนักสัตว์ชีติกรบาลยอมสมเอวังปีนิพุนตะเป็นไงเจ้าแต่ก็สมรุมฤทธาสมรุมเนียงกำพลิกจมพัวลงเนียงดาวมีนักตะเพียบอายตัวบาล เรื่องเมียนนัดนกไก่เต่าที่ดับลงไปใส่ฮาสามปีปันดับลงไปนี้แล้วไอ้ฮางแว่งเนี่ยกิริยอยู่ระหว่างโลกทัดจันทีอาทิกรองชาลอตอรรถนอตรลายนาจับมาประมวลงี้เต๋อเมียนใบเมียนดนตรีจูนมาเยเรตรีสมาร์โซตะเจียงกามาสบายมาดองเต๋อไอ้เชี่ยมในเครือการไอ้น้ำไอ้สกลคณะกรรมการ นี่เยอะหรือเปล่าบริองโกปีสัปดาห์กลางวันที่ยังกำลังเรียนบนประเพณีเอาถ้าบนอ้อบกสมเพียรใครของไงได้กลุ่มเรียนใครปิ่นเบามาเย็นเรียนจำเฟอร์เราบริองโกโดยสามวันดองคือเราไงเลเบเดย์บ่าเนี่ยแต่ที่เราไงเศร้าที่มุ้ยไปง่าย สมเจริญมาลุงเนียงเราประธานาจังตัวเลงแรงโก้ก็สมอันเจริญตัวเลงไปนั่งกับบานบ่า
ประชุมการนั่งเลี้ยงสมาชิกนั่งมิ่งเลี้ยงสมาชิกอันเชิญเต๋อบางครั้งก็กรรมวิธีเชิญนั่งจุ่มเรียกนั่งไงกล่าว